이 데크길 자전거는 통행금지랍니다. 밤에 전등불이 밝혀져 있어서 천천히 걸으면서 힐링할 수 있습니다. 데크길은 낭만의 길입니다. 아침에는 새소리를 들을 수 있고 밤에는 지금 한창 개구리 소리를 들을 수 있습니다. 천천히 걸으며 주변 풍경을 볼 수 있는 이런 데크길 도심에 이런 나무로 만든 이렇게 길이다란 길이 있다는 것이 너무나 행복합니다. 이 길을 걸을 수 있다는 것 힐링할 수 있다는 것 너무 감사합니다. 조명이 있어서 밤에는 더 또 특별 나네요. 데크 의자도 있고 바람이 솔솔 시원하네요. 시원하네요. 저녁 드시고 잠깐 운동하시면 몸도 마음도 가뿐해질 것 같습니다. 음? 개구리 소리가 요란했었는데 조금 들리네요. 데크길 다 와갑니다. 한 바퀴 돌아서 요렇게 내려갈 수 있습니다. 조심조심 감사합니다. 여기에 청운소아가가 살고 있습니다. 차 한잔하러 오세요. 네 감사합니다. 작품도 감사합니다.